ส่ถุงเลยลูก โยมปณิตาเปิ้นเป๋นเก๊า นิมนต์นะครับเน้อ ต๋อนนี้จะมอบเวรประเคนไมค์หื้อตุ๊ลุงแดงก่อน ตุ๊ลุงแดงได้อู้ได้จ๋า เพราะว่าต๋อนนี้ถ่ายทอดจากวัดฝายหินตวยนะครับเนาะ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการตี้มีสมณเมตต๋าเปิดเครื่องฮับฟัง แล้วก็ผ่ออยู่ทั่วโลกในต๋อนนี้ ขอเจริญปอนต้านปี้น้องศรัทธาตายกตายิกาจุผู้นายคน วันนี้เฮาต้านตังหลายปากั๋นมาจุมนุมกั๋นตี้นี่เปื้อจะได้สร้างตางขึ้นสู่เมืองฟ้า เพราะก๋านสร้างถนนหนตางเนี่ยต้านตังหลาย มันเป๋นก๋านตี้แป๋งหนตางขึ้นไปสู่จั๊นฟ้า ฮอมนักฮอมน้อยบ่ว่า แต่ขอหื้อมีส่วนร่วมจุผู้นายคน วันนี้อาตมาภาพบ่ได้แป๋งต้นมา เพราะว่างานมันนักเกิน เลยเอาสตางค์ใส่ซองมาอย่างเดียว แล้วก็ออกอากาศเมื่อวันศุกร์ตี้ผ่านมา หลายผู้หลายต้านฟังวิทยุ ฝากฮอมกั๋นมา โมทนาฝากฮอมกั๋นมา หลายต้านก็มีหลวงปู่บุญปั๋น ปุญญธัมโม ตุ๊ลุงถ้าฟังอยู่ผมบ่ได้เข้าไปเอาสตางค์เด้อ แต่เอาสตางค์ตั๋วเก่าออกหื้อเป๊ะก่อนละ หลวงปู่บุญปั๋น ปุญญธัมโม วัดแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ร่วมทำบุญมา 1,000 บาท แล้วก็แม่อุไรวรรณ พิทันดร บ้านศาลาหลวง อำเภอเกาะคา จังหวัดลำปาง ฮ่วมทำบุญมาแถม 1,000 บาท แล้วตะกี้ได้ไปแวะร้านแบ่งปันฟาร์ม เปิ้นขายกาแฟ ขาย โอ้ ผลิตภัณฑ์ทางการเกษตรในสวนเปิ้น แล้วก็มีบ้านพักโฮมสเตย์ อาตมาภาพไปแวะหารืองาน แล้วก็ไปกิ๋นกาแฟ อู้เปิ้นฟัง เปิ้นมีเจตนาฮอมมานี่แถม 1,000 บาท มีป้อไพรัตน์ แม่ฟองมวล ธาตุอินจันทร์นี่ ตำบลแม่โป่ง อำเภอดอยสะเก็ด นอกจากนั้นก็มีต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ เลขานุการเจ้าคณะตำบลแม่โป่ง แม่ฮ้อยเงิน ตุ๊เจ้าหลวงวัดใหม่มงคลชัย ห้วยบอน แถม 500 บาท แล้วก็อนุโมทนากับป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง โอนมาร่วมทำบุญแถม โป่งหนองนี่อยู่เวียงป่าเป้า เจียงฮาย แถม 500 บาท แล้วก็มีแม่เกษม บุษนา บ้านโป่งหนอง เวียงป่าเป้า ร่วมทำบุญแป๋งถนนบ้านแม่หลองใต้แถม 200 บาท แล้วก็มีนายทรงวุฒิ นางรสสุคน นางสาวกฎชพร เด็กหญิงมณพร แก้วคำ จังหวัดลำปาง ร่วมทำบุญมาแถม 100 บาท แม่นวล วงศ์ชมพู บ้านฮ่องกอก จังหวัดลำปาง ร่วมทำบุญมาแถม 100 บาท แม่น้อย อินยาศรี จากจังหวัดลำปาง ฮอมมาแถม 100 บาท แล้วก็ศรัทธาแม่จันแก้ว ทุนกิจใจ บ้านป่าไผ่ ดอยสะเก็ด ร่วมทำบุญมาแถม 100 บาท แล้วก็มีครอบครัวแม่อำไพ ดาวตาก แม่อุทุมพร ใจกันทะ บ้านห้วยบ่อทอง หมู่ตี้ 10 ดอยสะเก็ด เจียงใหม่ เอาเป๋นสตางค์มาแถม 100 บาท แล้ว ก็นอกจากนั้นก็ยังแป๋งข้าวต้มหัวหงอก แหม 10 ก๊บก็หา เอามาเลี้ยงกั๋นตังนอกปู้นละ อันนี้แป๋งข้าวต้มหัวหงอกมาตานโดย เปิ้นบอกว่าบ่ได้ไปตวยเน่อตุ๊เจ้า ฝากไปฮอมตวยละแป๋งข้าวต้มหัวหงอกตวย 10 ก๊บ เอาน้ำต๋าลใส่ถุงไว้นี่ ใผมักก็ใส่ไปเลย ใผบ่มักก็บ่ว่ากั๋นเน่อ นี่นะ อันนี้นี่ตี้เปิ้นหื้อฮอมมา ก็อนุโมทนากับทุกท่านเน่อตี้ฮ่วมทำบุญสุนตานกั๋นมาในวันนี้นะ บ่ว่าฮอมนักฮอมน้อยเนาะ ฮอมตวยกั๋นมาหลายๆ หมู่หลายๆ จุม หลายๆ หมู่หลายๆ จุม ก็ขออนุญาตฮับโทรศัพท์กำเน่อ ฮัลโหล ว่า เต้าใดเกย 500 เนาะ เดี๋ยวจัดก๋านหื้อเนาะ พอดีว่าอาจ๋ารย์ทวี อาจ๋ารย์ทวี ทาวัณณะ อยู่บ้านป่าไผ่ เป๋นข้าราชก๋านครูบำนาญ เปิ้นโทรศัพท์เข้ามาร่วมฮอมแถม 500 บาท ก็อนุโมทนากับอาจ๋ารย์เน่อ กะเดียวสตางค์ก็แก้ไขกั๋นไม่ฮู้เนาะ โยมสุเกียง กิจเจริญ พร้อมด้วยครอบครัว บ้านโถกเสือเฮานี่ฮอมมาแถม 290 บาท ก็ขออนุโมทนาเน่อ ในส่วนกุศล แล้วก็แม่สีดาคนงาม ฝากตุ๊ลุงดอยมาแถม 200 บาท ก็อนุโมทนากับแม่สีดาคนงามเน่อ แล้วก็ต้าน สจ.บุญนง สุริยะชัยพันธ์ สมาชิกสภา อบจ. ในเขตอำเภอแม่แจ่ม ฝากต้านพระครูวัดเฮานี้มาแถม 5,000 บาท ก็ขออนุโมทนาเน่อ ปี้น้องศรัทธาตังหลายตี้อยู่ยังบ้านยังจองก็อนุโมทนาฮ่วมกั๋นเน่อ วันนี้เฮามากึ๊ดกิ๋นดาตานตวยกั๋นนี่ เจ้าหน้าตี้ขอซองเป่าสักอันลอ สักซองลอ อาจ๋ารย์ทวี ทาวัณณะ ต้านพระครูสังฆรักษ์สุเมธ นิมนต์นี่กำนะครับ อาจ๋ารย์ทวี ทาวัณณะ เปิ้นฟังรายก๋านนี้ บ่าเดี่ยวนี้แปดจังหวัดภาคเหนือเน่อ ต้านตังหลายตี้ฟังอยู่นี่นะ บ่ใจ้มีจังหวัดเฮาจังหวัดเดียวเน่อ แปดจังหวัดภาคเหนือปากั๋นเปิดฟังเครื่องขยายเสียง แล้วก็ส่วนนึ่งต้านอาจ๋ารย์มหาสมชาติ ได้ปาญาติโยมก๋ำลังไปแอ่วกั๋นอยู่ กำเดียวจะปิ๊กมาละ อยู่ระหว่างตาง บ่าเดี่ยวนี้ติดต่อประสานงานบ่ได้ บางต้านฮอมผ่านมหาสมชาติมา เพราะว่าวันนั้น วันตี้ 9 ปากั๋นไปสืบโหราจะต๋าหื้อเปิ้น เปิ้นเกิดวันตี้ 5 ต้านมหาสมชาตินะ แล้วก็ทำบุญสืบจะต๋าวันตี้ 9 แล้วก็ปากั๋นไป ศรัทธาตี้ฝากฮอมมาตี้ว่าอยู่ลำปาง ลำปางตะกี้นะ เปิ้นอยู่ลำปางปะกั๋นวันนั้น เปิ้นว่าบ่ได้ไปเน่อตุ๊ลุง ขอฝากไปฮอมกำ ก็อนุโมทนากับทุกท่านเน่อ ตี้ฮ่วมทำบุญกั๋นในวันนี้ ใผฮอมนักฮอมน้อย ก็บ่ว่ากั๋น ส่วนศรัทธาหลายๆ ท่านบ่ได้มาก็จะฝากฮอมตวยก็ได้เน่อ บ่เป๋นหยังเนาะ อยู่ไหนอยู่ตางใด ฝากฮอมกั๋นมาได้เน่อ บางพ่องก็ฝากต้านอาจ๋ารย์มหาสมชาติมา กำเดียวก็คงจะมาเถิงละ บ่าเดี่ยวนี้ต้านมหาติดต่อบ่ได้ แต่เปิดฟังวิทยุ ต้านมหาสมชาตินะ เปิดวิทยุในรถ ใผเล่าขวัญตึงได้ยินหมดอะ เดี๋ยวนี้ อยู่ไหนอย่างใดนะ ขอเจิญเน่อต้านตังหลายตี้มาเถิงแล้ว ตี้เอาต้นมาก็ดี เอาหยังมาก็ดี ถ้าต้องก๋านหื้อประกาศอนุโมทนาก็ขอเจิญเนาะ เป๋นหยัง หลายท่านตี้เดินทางมาเถิงละ นี่ของอาจ๋ารย์ทวี ทาวัณณะครับ ตะกี้มีอยู่ลายนึ่ง บ่ได้ใส่จ๋ำนวนเงินสักกำ 100 แหมลาย บ่ได้ใส่สักกำ ลายใดบ่ฮู้ ตี้เปิ้นฝากฮอมมาแม่ลูนนี่ อนุโมทนากับเจ้าศรัทธาตังหลายเน่อ ฮ่วมทำบุญสุนตานตวยกั๋น อันใดฮู้บ่เซาะหา อ่ะ อันนี้เปิ้นฮอมก้าน้ำก้าไฟ อนุโมทนากับหลายท่านเน่อ ฮอมก้าน้ำก้าไฟกั๋นมา ก้าไฟวัดตี้ใจ๊ออกสถานีวิทยุ ก็อนุโมทนากับแม่บัวหลั่น จำปาอิ่ม พร้อมกับด้วยลูกหลานบ้านบวกก๊าง สันก๋ำแปง บริจาคปัจจัยร่วมทำบุญมาก็อนุโมทนาเน่อ เป๋นก้าน้ำก้าไฟ โอ้ นึกว่ามาก้าอัน อะหยังวะ ดอยหล่อ เป๋นว่าตังสันก๋ำแปงก็มา บ่าเดี่ยวนี้ ตี้อยู่ในนี้ก็มีสันก๋ำแปง มีเวียงป่าเป้า แล้วก็แถมหลายตี้ บ้านโทกเสือเฮานี่ บ้านถลัดทัดใก้นี่ หลายผู้หลายต้าน บางคนจ๋ำกั๋นนะ แต่ลืมจื้อ แต่ว่าตุ๊เจ้านี่มีบ่หลาย ศรัทธาหาจ๋ำ ลงรถมากี้หลายคนก็ อันนี้ตุ๊ลุงแดงกั๋นนี่ อันนี้ตุ๊ลุงหยัง ตุ๊ลุงดอยมีไหน ตุ๊ลุงมหาเสาแก้วมีไหนนะ ตี้นั่งหัวอาสน์สงฆ์นี่ นี่ตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน วัดดอยจอมผ่อ รูปนี้คือต้านมหาเสาแก้ว พระครูปริยัติรัตนโชติ วัดฮ่องกู่ ตี้ออกรายก๋าน เมื่อค่ำยามคืนมี เมื่อวันมี แล้วก็แถมหลายต๋น นั่งตังป๋ายปู๊น ตุ๊ลุงยอง ตุ๊ลุงอ๋อย ตุ๊ลุง โอ้ หลายๆ ตุ๊ลุง ตะกี้แถมต๋นนึ่งยืนปู๊น ต้านพระครูบวรธรรมาภิราม เจ้าคณะตำบลแม่เจดีย์ใหม่ เขต 2 เนาะ เขต 2 วัดเมืองน้อยเปมาราม ก็มีโอกาสมาฮ่วมทำบุญสุนตานตวยกั๋นในวันนี้ หลายผู้หลายต้าน เพราะหันว่าคุณพนิตา พรหมมินทร์เนี่ย เป๋นเจ้ากำกึ๊ดว่าใค่แป๋งหนตางขึ้นตี้พักสงฆ์แม่หลองใต้ ตี้พักสงฆ์แม่หลองใต้ อำเภออมก๋อย ตำบลหลองใต้ จังหวัดเจียงใหม่เฮาเนี่ย แต่เวลาไปต้องไป เข้าไปแม่สะเรียง เลี้ยวซ้ายไปแหม 30 กิโล ไปอำเภอสบเมย แล้วเลี้ยวปิ๊กขึ้นมาแถม ถามว่าแล้วเฮาไปตางอมก๋อยนั้นมันบ่ได้กา เขาก็บอกได้ ถ้าตุ๊ลุงมีคนยู้รถเอาไปตวยเต๊อะ ก็เลยบ่กล้าไปตะฮอดบ่าเดี่ยว แต่ทีนี้คุณพนิตากับต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ต้านอาจ๋ารย์วันชัย วันชัยวัดพุทธศรีคีรี มีไหนแหะวันนี้ มาหัน มาละ ปิ๊กไปละ มาเร็ว เค็มเร็วหมู่นี้ แต่ฟัง เปิดวิทยุฟังอยู่เดี๋ยวนี้นะ เล่าขวัญนักก็บ่ได้จะได้ยินน่ะเหมาะ เปิดวิทยุฮับฟังอยู่ มาไป มาละก็ไปละ หมู่นี้เปิ้นไปมาก่อนละ สมัยอาจ๋ารย์พระครูสุเมธธรรมเสวี ตุ๊เจ้าหลวงวัดม่อนฤๅษี เปิ้นไปเปิดปฐมฤกษ์ปู๊น หันว่าโยมคนเนี้ยมีศรัทธาในพระพุทธศาสนากับเจ้าหมู่เจ้าจุมเปิ้น 60 หลังคา เปิ้นว่าถ้าจะสร้างวัด ตี้นี้เปิ้นมาหื้อละประมาณ 70,000 70,000 แต่ถ้าตุ๊ลุงเขาจะสร้างวัด เจ้าจะขอ 30,000 แถม 40,000 นั้นเจ้าจะหอม อาจ๋ารย์พระครูสุเมธก็เลยควักสตางค์ดอกเก่ามัดจ๋ำไว้ก่อน 10,000 ตุ๊ลุงกัลยาณปราโมทย์ ตุ๊ลุงอะหยังก็พวก ฮะ อาจ๋ารย์วรรณชัย และตุ๊ลุงละปูนนำโดนน่ะ ต้านพระครูสถิตสารคุณ ก็ปากั๋นหื้อฮอมไป อาจ๋ารย์พระครูวัฒนวิกรม อภิวัฒนวิกรมนี่จ้วยกั๋นฮอมไป เป๋นได้อยู่เกือบจะ 40,000 วันนั้น 40,000 40,000 ป๋าย ก็ต่อน้ำ ต่อน้ำแปงเหลือ แปงเหลือซื้อตี้กั๋นนะ ต่อน้ำเสี้ยง 50,000 ป๋ายก่อน คุณพนิตานี่เกยไปเอารถไปคนเดียว ตึงขับรถตึงหุยไปตวย เพราะหนตางมันขึ้นดอยไปหาม่อนตี้จะแป๋งวัดบ่าเดี่ยวเนี้ย ก็ทำหื้อกึ๊ดในใจ๋มาตลอดว่า เอ๊ะ จะเยียะใดหื้อคนตี้มาเมื่อลูนเนี่ย ได้เอาคนเฒ่าคนแก่เฮาไปทำบุญตี้หั้น มันจะสะดวกสบาย ก็เลยวัดก๋ำลังตั๋วเก่าว่า ปอจะ ฮ่ายฮอมกั๋น เกาะกุมลุมลากั๋น เป๋นเจ้าภาพปูน ส่วนหินกับทรายนั้นเฮาก็ละไว้หื้อหมู่อื่นจ้วยกั๋นแถม เฮาต้านตังหลายนี่ก็เซาะเป๋นเจ้าภาพปูนตึงหมด ก็จะต้องไปถามตางแม่หลองใต้ว่า ใจ๊ปูนกี่แก่นตึงหมด แล้วก็ตอดผ้าป่าวันนี้จะเป๋นปูนตึงหมด แต่บ่ได้เอาซื้อปูนตึงหมด ก็หื้อเปิ้นไปซื้อหินซื้อทรายตวยนะ แต่ว่าเฮาฮับเป๋นเจ้าภาพปูนบ่ได้ บ่ใจ้ว่าไหนว่าเอาไปซื้อปูนแล้วอย่างหินทรายมาจากไหน ก็ต๋อนนี้มันยังบ่มีใผเป๋นเจ้าภาพหินกับทรายเตื้อ หลายต้านตี้ฟังอยู่ตางบ้านเนี่ย จ้วยกั๋นกึ๊ดเน่อ ใผจะเป๋นต้นคิด ต้นคิด ต้นคิดนี่มันบ่หื้อหาย ต้องอาศัยกั๋น ต้นไม้ ต้นน้ำ ต้นแบบ ต้นกึ๊ด ต้นทุนนี่ หายบ่ได้สักต้นเลย ห้าต้นนี่ ก้นก็บ่ได้ หายก็บ่ได้ ก็จะต้องอยู่ตวยกั๋น เพราะฉะนั้น คุณพนิตา พรหมมินทร์เนี่ย เป๋นเจ้ากำกึ๊ดตี้จะซื้อปูน ต้านตังหลายตี้ฟังอยู่ตังบ้านตังจอง ผ่ออยู่ทั่วโลกในขณะเนี้ย ใผมีกำกึ๊ดตี้จะเป๋นต้นกึ๊ด ในเรื่องเป๋นเจ้าภาพทราย ในเรื่องเป๋นเจ้าภาพหิน ปูน หิน ทราย ครบละ น้ำบ่ต้องซื้อ แต่วายเมด เหล็กวายเมดต้องซื้อ ขึ้นดอยนี่ต้องใจ๊วายเมด หลายต้านอาจจะกึ๊ดในใจ๋ว่า ตุ๊ลุง ไม้มันมีกาบนว่า เฮาเอามาผ่าเป๋นกีบ เป๋นกีบ เป๋นคอนกรีตเสริมไม้ไผ่บ่ได้กา แต่ถ้าตางเปียงเนี่ย โอเคอยู่ ได้อยู่ ถ้าตางขึ้นดอยนี่บ่ได้ รถย่ำเข้าย่ำเข้า ไม้ตี้อยู่กับปูนนี่มันบ่กิ๋นกั๋น มันจะเดาะ นอกจากตางเปียงนี่สบายมาก แต่หั้นนี่มันขึ้นดอย ดอยก็จะว่าสูงก็บ่ปอสูงเก่า แต่เฮาอยู่ตังลุ่มนี่ เวลาหันดอยนี่ ดอยอย่างใดก็สูงหมดอะ เวลาคนอยู่ดอยนี่ หันเฮาไปขาสั้นทาบๆ นี่ เปิ้นว่าละ เอ๊ะ ดอยเต้าอี้ก็มากั๋วนี่นะ มันบริบทมันต่างกั๋น ดังนั้น ต้านตังหลายตี้เดินทางมาเถิงแล้วก็เจิญเน่อ มาฮ่ายมาฮอมตวยกั๋นเนาะ บ่าเดี่ยวนี้ตี้เป๋นต้นก็มาแล้วอยู่ สาม หก เจ็ดต้นละ โพชฌงค์ตังเจ็ดเป๋นต้นละ ตี้บ่เป๋นต้นก็อยู่ในขันนี้ อยู่ตี้ข้างอาจ๋ารย์พระครูกัลยาณปราโมทย์นี่ ก็เดี๋ยวถ้ากิ๋นแล้วตานแล้วก็จะได้นับเงินนับทองกั๋นว่า ก้าใจ๊จ่ายมันมีอะหยังพ่อง จะหักอะหยังเต้าใด เหลือเต้าใด แล้วก็จะได้ดำเนินก๋านในส่วนตี้เกี่ยวข้องต่อไป เพราะว่าก๋านสร้างถนนหนตางเนี่ยจะต้องเปิ้งอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์พระครูอภิวัฒนวิกรม ทีแรกเฮาต้านตังหลายจะปากั๋นไปตอดตี้แม่หลองใต้ปู๊น จะปากั๋นไปตอดตี้แม่หลองใต้ หลายต้านก็บอกว่า เอ๊ะ คนเฒ่าคนแก่ตี้เปิ้นใค่ตานตึกอะ แล้วใค่ไปตานด้วยตั๋วเก่าเนี่ย ไปแม่หลองใต้ถ้ำผด บ่ผดเพราะหยัง ว่ามันต้องสวกเก๊าขึ้นดอยไปแหมสองม่อน แล้วบนหั้นมันมีตี้พัก มีเต็นท์ เต็นท์หลังเดียวเนาะ ตี้เอาไปไว้หั้น ตุ๊เจ้าตังหลายปากั๋นเอาเต็นท์ไปไว้หลังเดียว แต่คุณพนิตา พรหมมินทร์นี่เกยเอาก๋วยเตี๋ยวไปเลี้ยงละ เอาไป 20 กิโลก็หมดตึง 20 นะ เอาไป 30 ก็หมดตึง 30 อันในวันนี้ตี้มูลเหตุตี้เอามาตอดผ้าป่ากั๋นในวันตี้ 13 เนี่ย เพราะว่าวันนี้เป๋นวันคล้ายวันเกิดของคุณพนิตา พรหมมินทร์ตวยแถม เป๋นวันคล้ายวันเกิดเปิ้น ก็ในฐานะตี้เป๋นต้นคิด ก็เลยจะทำในวันเกิดตั๋วเก่าในวันนี้ ก็เดี๋ยวจะหื้อหลวงปู่ได้อวยพรแล้วก็มัดมือหื้อเจ้าของวันเกิด ซึ่งเป๋นต้นคิดในก๋านทำบุญตอดผ้าป่าในวันนี้ตวย พระเจ้าพระสงฆ์แต่เจ๊าก็มาล้อมๆ ละ แต่ว่าภารกิจของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนี่ย ถ้าเป๋นอาจ๋ารย์บรรยงอย่างแต่ก่อนนี่สบาย บ่ปอมีภารกิจนัก พอขึ้นเป๋นเจ้าคณะตำบลละ งานเพิ่มขึ้นมาแถมนึ่งเท่า บ่าเดี่ยวนี้เปิ้นยกหื้อเป๋นรองเจ้าคณะอำเภอ งานตี้เกยมีสามเท่า เอามาเปาะกั๋นแถมสามเท่า เป๋นหกเท่าแล้วบ่าเดี่ยวนี้ จะต้องดูแลคณะสงฆ์ทุกวัดทั้งอำเภอ ดังนั้นก๋านจัดงานจัดก๋านแต่ละอย่างเนี่ย บางเตื้อบางทีเฮาจะหันว่าพระเจ้าพระสงฆ์ได้มาพ่อง บ่ได้มาพ่อง อย่างวันนั้นตี้วันคล้ายวันเกิดของต้านอาจ๋ารย์มหาสมชาติ โอ้ ตุ๊เจ้าทีแรกว่าจะไปจัดหลาย พอเปิ้นจัดวันติ๊ด เอาละ วัดนั้นก็มีงาน วัดนี้ก็มีงาน เพราะว่าบ่าเดี่ยวต้องอาศัยเสาร์ติ๊ด เฮาจะหันได้ว่ากฐินสามัคคีปี๋เนี้ย เอ๊ะ มันหยังเอาวันเสาร์วันติ๊ดไปนัก เพราะว่าเจ้าภาพเปิ้นว่างวันนั้น วันอื่นว่าง เจ้าภาพบ่ว่าง เฮ้อ ก็ต้องทุกวัดต้องตวยใจ๋เจ้าภาพ ก๋านตวยใจ๋เจ้าภาพนี่บ่ใจ้ว่าบ่ดี ดี แล้วบ่ใจ้ว่าดีตึงหมด มันก็มีข้อเสียอยู่พ่องว่า ศรัทธาเฮาต้านตังหลาย บางเตื้อบางทีเนี่ย วันเสาร์วันติ๊ดเนี่ย 10 วัดทำพุ่มเดียวกั๋นหมดเนี่ย ก็เกิดความลำบากใจ๋ เพราะว่าบ่ฮู้จะไปวัดใด จะไปตางใดเหมือนกั๋น แต่ก๋านจัดงานในวันนี้เนี่ย เพราะว่าหันว่าวัดม่อนห้วยแก้วเฮาเนี่ย อาจ๋ารย์พระครูกัลยาณปราโมทย์มีศักยภาพปอตี้จะรับรองต้านตังหลายอยู่ แล้วก็มันบ่ใก้บ่ไก๋ ลุกตี้อื่นมาตี้ดอยหล่อนี่ก็บ่ไก๋ ก็จึงอาศัยงานมาจัดตี้นี้ อำนวยความสะดวก คือบ่ต้องอะหยังนักหนาปาปาน จะว่าบ่ก๋างเต็นท์ก็ได้ก๋างอยู่ ก๋านตั้งโฮงทาน ก๋านเลี้ยงดูปู่เสื่อกั๋นนี้ หลายต้านก็เอาอะหยังมาฮอมกั๋นนักกั๋นหลาย ตะกี้ตังแม่ครอบครัวแม่อำไพ ครอบครัวแม่อุทุมพร ใจกันทะ ตี้อยู่บ้านห้วยเตย บ่าเดี่ยวนี้ก็ฟังวิทยุอยู่นะ หื้อฟังตวยโจ่มตวยฮะ ประกาศอย่างหลายเตื้อ อายหื้อเปิ้นนี่นะ บ่ต้องเสียใจ๋เน่อ เป๋นเจ้าภาพอะหยังก็ข้าวต้มหัวงอก เอามาละแกะยังบ่ตันแล้ว แต่เสี้ยงไปเกิ่งแล้วบ่าเดี่ยวนี้ เปิ้นแป๋งมา 10 กบ ขอไปฮอมตวยคุณพันนิตาตวยกำเต๊อะ เฮาบ่มีหยังตานตวยเปิ้น สตางค์ก็บ่นัก แต่ว่าห่อข้าวต้มเนี่ยมันสบาย ปั๊ดกล้วยมาแต่ว่าเครือ เอามาตึงต๋องตึงกล้วย ก็เลยห่อข้าวต้มหัวงอกมา เลี้ยงกั๋นไปเรียบร้อยตังลุ่มตังล่าง ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ อยู่ตังบ้านตังจอง ถลัดถัดใก้นี่ อำเภอดอยหล่อนี่ ยังมาตันอยู่ ยังมาตันอยู่ โอ้ วันนี้นอกจากเฮาต้านตังหลายจะได้ยินได้ฟังตางสถานีวิทยุ คลื่นของวัดฝายหิน ก็มีตุ๊เจ้าหลายฝ่าย อาจ๋ารย์เจริญก็ลุกจากเมืองฝางบ่มาฮ่วมทำบุญตวยกั๋น ซองเป่ามีปะเลอะ แต่มันมีใน เซาะในใส่หื้อกำ ปากกาก็มี ซองก็มี แต่มันบ่มีใน จ้วยกั๋นกำเน่อ ศรัทธาต้านตังหลาย จะเอาเหน็บตวยกั๋นหั้นก็ได้ ถ้าจะใส่จื้อปากกามีนี่ อ่ะ ตุ๊ลุง ฮ้องตุ๊ลุงบ่เหยมากะ เอาเหน็บตวยกั๋นเนาะ เป๋นหยังเหน็บตวยกั๋นก็ได้ ร่วมทำบุญสุนตานตวยกั๋น คนเล็กคนน้อย แป๋งหนตางขึ้นเมือสู่เมืองฟ้าเน่อต้านตังหลาย แป๋งหนตางขึ้นเมือสู่เมืองฟ้า เพราะว่าก๋านสร้างหนตางเนี่ย มันบ่ใจ้มีในจาตินี้จาติเดียว พญาอินทร์ตี้ได้เป๋นพญาอินทร์น่ะ จาติสุดท้ายก็เพราะว่าได้แป๋งหนตางเนี่ย บ่ใจ้ว่าจะแป๋งอย่างเฮานี่นะ บ่ใจ้กึ๊ดซื้อปูนซื้อทรายซื้อหยังไปใส่นี่บ่ใจ้ พญาอินทร์นี่บกหนตางใหม่หื้อคนตังหลายได้เตียว เมื่อเป๋นมัคคะมานพ ตั๊ดใดหนตางเก่ามันหลุ มันเป๋นโม่งเป๋นหลุม เปิ้นก็ขูดเอาขี้ดินขี้ทรายเต๋มข้างหนตางน่ะ มาถม เปื้อหื้อคนตังหลายได้เตียวสะดวก บ่หื้อมันเป๋นโม่งเป๋นหลุม ก็ดำเนินก๋านกั๋นมา จ๋นได้เป๋นพญาอินตา มีเมียตึงสี่คน มีนางสุธัมมา สุชาดา สุจิตตา แล้วก็สุหยังคนเนาะตุ๊ลุง สุธัมมา สุจิตตา มีสี่คน จ๋ำจื้อได้สามคน คนถ้วนนึ่งเนี่ย พญาอินทร์บอกว่า บ่าเดี่ยวนี้ข้าจะแป๋งศาลาตานสักหลัง แต่บ่หื้อแม่ญิงได้เกี่ยวข้องเน่อ นางหมู่นั้นก็ เมื่อพญาอินทร์บอกว่าบ่หื้อได้เกี่ยวข้อง คนนึ่งก็ไปแป๋งหนองสละ แหมคนถ้วนสองก็ไปแป๋งดอกไม้ เอาประดับข้างหนองสละหื้อมันดีมันงาม คนถ้วนสามหันว่า เอ๊ะ แล้วเฮาจะเยียะใดอะ มีหยังตวยเปิ้น เปิ้นแป๋งหมดอะ ไปซื้อป๋า ซื้อเต่า ซื้อหอยมาป่อยในหั้น ได้สามคนละ นางสุธัมมาซึ่งเป๋นเมียเก๊าของพญาอินทร์เนี่ย สมัยเมื่ออยู่ยังคนเนี่ย เปิ้นก็เลยว่า เอ๊ะ เยียะใดหา เอาตางไปจ้างสล่า สล่า ขอเขียนจื้อเฮากำติดง่อน ติดง่อนจ้อฟ้าเน่อ ถ้าติดตังข้างคนอื่นก็จะหัน ติดตังลุ่มคนอื่นก็จะหัน หื้อเขียนจื้อเฮาติดง่อนจ้อฟ้า สล่าถามว่าเขียนว่าใดแม่ หื้อเขียนว่า ศาลาสุธัมมา พอสล่าได้สตางค์ก้าจ้างแล้วบอก ก็เขียนจื้อศาลาสุธัมมาติดง่อนจ้อฟ้า พญาอินทร์ปางเมื่อเป๋นมานพอยู่ บ่ฮู้ ก็ปากั๋นยกขึ้นไป เฮาได้ตานละ แม่ญิงบ่เกี่ยวสักคน ไปไปมามา โอ้ ฟ้าหันดินหัน เกิดความอุกขลุกขึ้น มืดฟ้ามัวดิน พระพุทธเจ้าในสมัยนั้นก็ทำนายตวยตั๊กว่า พญาอินทร์เนี่ย ได้สร้างบุญสมปานมากับนางตังหลายสี่คนเนี่ย แหมกำนี้จะได้ไปเกิดเป๋นพญาอินทร์ละ ต๋อนนี้เป๋นมานพอยู่ ฮะ ครบพอดี ครบพอดี สี่เตวดา สี่เตวดาจ้วยกั๋นตานละ จ้วยกั๋นปัก จ้วยกั๋นตาน จ้วยกั๋นปัก จ้วยกั๋นตาน ตี้อยู่ในซองนี่จะเตก่อ จะเตปักก่อ ฮะ เอาต๋ามเนี่ยเนาะ เดี๋ยวเป๋นก๋านเซาะไม้หีบจ้ะ หื้ออยู่ในนี่ก็ได้ เดี๋ยวก็ยกตานตวยกั๋นตึงหมู่ ต๋อนนี้พระเจ้าพระสงฆ์ตี้เดินทางมาเถิงแล้วนิมนต์บนวิหารได้นะครับ แถมสักกำจะได้เริ่มประกอบพิธีกรรมในตางพระพุทธศาสนาละ พระเจ้าพระสงฆ์ตี้ไปฉันภัตตาหารเพล เข้าห้องน้ำห้องท่าเรียบร้อยแล้วก็นิมนต์บนวิหารได้เลยนะครับ นิมนต์บนวิหารเลยเน่อ ต๋อนนี้เตี้ยงกับ 59 นาทีละ เพราะเฮาได้ประกาศประชาสัมพันธ์ไปว่าประมาณบ่ายโมง บ่เกินบ่ายโมงเกิ่ง จะเริ่มประกอบพิธีตางพระพุทธศาสนา เหลือแถม 1 นาทีนะครับ นิมนต์ ทำภารกิจส่วนตั๋วแล้วนิมนต์ขึ้นวิหารได้นะครับ มาวันนี้เฮาก็จะร่วมเป๋นสงฆ์ ตึงคนตาน ตึงคนฮับ เฮาตานตวยกั๋นและฮับตวยกั๋น เอาบุญตวยกั๋น เอาบุญนี่ไปไว้กับต๋นกับตั๋วไปหน้า แต่เวลาอธิษฐานอย่าไปลืมเผื่อหื้อเตวดาตวย เพราะเตวดาฮักษาวัดม่อนห้วยแก้วเนี่ย เปิ้นจะสื่อไปเถิงเตวดาตี้ฮักษาสำนักสงฆ์แม่หลองใต้ตี้อมก๋อยว่า หลายท่านฟังแล้ว หันแล้ว ฟังแล้ว ผ่อแล้ว มันเป๋นไปได้ว่าหาตุ๊เจ้า เตวดาจะอู้กั๋น บ่าถ้าคิดอย่างนักเอาว่า แรงอธิษฐานจิตกับระดับของจิตเฮาต้านตังหลาย ต้านตังหลายตี้มานี่ บ่ว่าอยู่เวียงป่าเป้า บ่ว่าอยู่บ้านเฮานี่ บ่ว่าอยู่ไหน ลองหลับต๋านึกเถิงขั้นไดตั๋วเก่าอะ ขั้นไดบ้านตั๋วเก่าอะ หันชัดๆ เลย ผ้าเช็ดตี๋นสีหยังอะหยังตั้งอยู่ตั๊ดใด หมาตั๋วใดเกยนอนตั๊ดใดนี่กึ๊ดออกหมด อันนี้คือก๋านสื่อจิต สื่อจิตไปเถิงบ้าน หน้าต่างเฮามีเต้าใด ขั้นไดเฮามีกี่ซี่ สตางค์เอาไว้ไหนพ่อง มันจะกึ๊ดออกหมดเลย นี่คือก๋านใจ๊จิตสื่อซึ่งกั๋นและกั๋น เตวดาก็เหมือนกั๋น เปิ้นซ้ำจะโวยแหละเฮา เฮาก็ทำบุญแผ่บุญไปเถิงเตวบุตรเตวดาส่วนนึ่ง เพราะว่าบุญเฮาเนี่ยตี้ทำแล้วเนี่ย ถ้าเฮายังบ่มี เปิ้นฮ้องว่าศักยภาพสามารถตี้จะฮับบุญตี้เฮาทำวันนี้ได้เนี่ย เตวดาตังหลายจะเป๋นผู้ฮักษาไว้ เพราะบ่าอั้นนี่เปิ้นจึงหื้อเตวบุตรเตวดาเนี่ยได้กิ๋นยังส่วนบุญก่อน เพราะเฮาจะไปฝากบุญเปิ้นไว้ พอฝากบุญเปิ้นไว้ เมื่อเฮาเสี้ยงกรรมตังหลายตี้จะได้เสวยบุญแล้วบ่ เตวดาก็จะเอาบุญนั้นมาหื้อเฮา เฮาก็จะได้เสวย เพราะบุญเนี่ยมันเปรียบเหมือนเงาเฮาต้านตังหลาย ไปกู้เจ้นกู้จาติ บ่ว่าจะไปสู่จาติใด ภพใดภูมิใดก็ต๋าม พระพุทธเจ้าบำเพ็งปารมีธรรมมา 4 อสงไขยปายแสนมหากัป จ๋นมาเถิง 10 จาติสุดท้าย ตั้งแต่เป๋นเจ้าเตมิยะ ไปจ๋นเถิงเวสสันตระ ก่อนตี้มาเป๋นพระพุทธเจ้าตรัสผญาสัพพัญญูเป๋นพุทธเจ้าเนี่ย หื้อตาน บำเพ็งปารมีตานอย่างเฮาต้านตังหลายทำเดี๋ยวเนี้ย ตาน ตานบ่ว่าตานนักตานน้อยก็จะเป๋นบุญเป๋นกุศลกับเฮาต้านตังหลายตึงหมดอะ บ่ใจ้ว่า โอ้ ตานเป๋น 7-8 แสน จะได้บุญนักเหลือเปิ้นตาน 10 บาท 20 บาทนะ มันบ่ใจ้ บางทีนะ ตานน้อยได้นัก ตานนักได้น้อย เอาหลวงปู่เป๋นพรีเซนเตอร์แล้ว ตานนักได้น้อย ตานน้อยได้นัก ป้อเอาปักเลยเน่อ เอาเสียบตวยกั๋นก็ได้ ไม้หีบก็มีหั้น ตานนักได้น้อย ตานน้อยได้นักเนี่ย เฮาบ่ใจ้ว่าจะตานนักมันได้นัก บ่ใจ้ สมัยนึ่งเดือนยี่เป็ง พญาเจ้าเมืองบอกเสนาอามาตย์ตังหลายว่า เอาผะตีดสี่สายเนี่ย ไปแวดเมืองตึงสี่ด้านก๋ำแปงเมืองอะ หื้อสูตังหลายตี้เป๋นเสนาอามาตย์ ภาคตี้อยู่เหนือก็หื้อทำด้านทิศเหนือ ภาคอยู่ทิศใต้ทำทิศใต้ หมู่วันตกทำหนวันตก หมู่วันออกทำหนวันออก ขอหื้อได้ 84,000 ดวง 84,000 ดวงเนี่ย หื้อสูตังหลาย ได้เวลาแล้วบ่หื้อจุด หื้อจุด พญาเจ้าเมืองก็จุดประทีป 84,000 ดวง จายตุ๊กตะมีอาชีพเซาะหลัวขาย เซาะหลัวไปขาย มันต้องไปเซาะนอกเมือง ละค่ำมาจะเข้าในเมือง เสียวันนั้นเตวดาเข้าโดนหัวใจ๋ มันไปนอกเมือง จะเข้าเมืองบ่ได้ ประตู๋เมืองปิดละ ถ้าค่ำมาเปิ้นปิดละ คนในบ่หื้อออก คนนอกบ่หื้อเข้า ปิดประตู๋เมือง จายคนนั้นหันพญาเจ้าเมืองต๋ามผะตีบแวดเมือง มันถามคนตังหลายว่า อันนั้นเปิ้นเยียะหยัง เปิ้นเถิงต๋ามผะตีบ คนตังหลายบอก มึงบ่ฮู้เก้าฮู้สิบหยังคะ วันนี้เดือนเป็งนะ เดือนยี่เป็งนะ พญาเจ้าเมืองสั่งหื้อต๋ามผะตีบ 84,000 ดวงแวดเนี่ย แล้วมึงมีกี่ดวง มึงมาอยู่เนี่ย มันก็กึ๊ดใจ๋ว่า เอ๊ะ มันบ่มี แล้วเฮาเป๋นคนตุ๊กข์คนจ๋น เซาะหลัวขาย ซวาม ซวามในโถงตี้มันสะปายไป แคบหมู วันนั้นมาห่อข้าวกับแคบหมู ศรัทธาตังหลาย ห่อข้าวกับแคบหมูเหลือหั้นเกิ่งซี่ มันก็กึ๊ดว่าจะเอาไว้กิ๋นวันพูก เกิ่งซี่นั่นนะ เอาไว้กิ๋นวันพูก เอาละ แคบหมูมี กูจะบีบแคบหมูเนี่ย เอาเป๋นน้ำมัน แล้วเอาสีสายไหนมาในตี๋นก๋า ฝ้ายก็มี หยังก็มี ซวามตี๋นเสื้อตั๋วเก่า ปุดห้อยล่องแหล่งนั่นน่ะ ก็เลยเอาตี๋นเสื้อตั๋วเก่าน่ะ มาฟั่นเป๋นสีสายตี๋นก๋า ได้ตี๋นก๋าแล้ว ได้น้ำมันแล้ว แล้วกูจะไปเอาภาชนะอะหยังมาใส่นี่ ค่ำก็ค่ำละ แหงนขึ้นฟ้า เออ พญาเจ้าเมืองก็ต๋ามจ๋นหั้นเหื้อหั้นห่ำ ไปหันใส่เก๊าบ่ก๊วยเต๊ด ก็เลยอู้คนตังหลาย นี่บ่ก๊วยเต๊ดใผ คนตังหลายก็บอก บ่แจ้งใผอะ มันอยู่ตั๋วเมืองนี่ เขาถ้าจะมากิ๋นมาย่างอย่างเฮาเนี่ย แล้วเอาแก่นในมันขว้าง มันให้ออกหั้น จายคนนั้นก็ไปเอาแก่นบ่ก๊วยเต๊ดมาผ่า แล้วเอาไม้เข้าขวดเป๋นอ่องคะล่อง พอขวดเป๋นอ่องคะล่องแล้วบีบน้ำมันหมูเข้าใส่ เอาตี๋นเสื้อตั๋วเก่าตี้เป๋นสีสายเข้าจุ่ม ยกขึ้นโป๊นหัวอธิษฐาน ข้าเกิดมาจาตินี้ตุ๊กข์ปี้ตุ๊กข์ง่าว ตุ๊กข์ตึงบ่มีใผเปียง จาติหน้าขอหื้อข้าได้บุญกุศล จะไปเกิดมาเป๋นคนตุ๊กข์เต๊อะ ผาถนาเอาอย่างอั้น ถ้าบุญมันมีแต๊ เถิงเวลาแล้วบ่ เตวบุตรเตวดาจ้วยบ่ ขอหื้อข้าได้เสวยผลในจาติเนี้ย ยกขึ้นแล้วก็เอาไปต๋าม อธิษฐาน ต๋ามปุ๊บแผ่นดินไหว พญาเจ้าเมืองอยู่ในเมือง อยู่ในปราสาท ยิ้ม ปัตตะบุญกูอย่างนักแต๊นักว่า ต๋ามผะตีบ 84,000 ดวง แผ่นดินปอหวั่นไหว จายคนนั้นก็ว่า เอ๊ะ มันไหวกับใผนี่ ไหวกับของเฮาก็ว่า ไหวกับของเปิ้น เฮาตานเต้าอี้เป๋นผลนะ เปิ้นตานนักเลยเฮาก่อน พระพุทธเจ้าอยู่ในเจตวันก็ยิ้ม พระอานนท์ถามพระพุทธเจ้าว่า พระองค์ยิ้มอะหยัง ยิ้มอะหยัง เป๋น 10,000 เนาะ ท่าน สอบจ. มีไหนเหียจื้อ เอาจื้อไปหายนี่อะ เออ เปิ้นจะฮอมแหม ต้าน สจ. บุญนงค์ สุริยะชัยพันธ์ ซึ่งเป๋นลูกศิษย์ของต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ ตะกี้เปิ้นฮอมมา 5,000 นะ ฟังเรื่องราวสะปะสะเปดเนี่ย จากก๋านอู้ก๋านจ๋าก๋านอย่างเนี้ย เปิ้นมีเจตนาจะเพิ่มแหม 5,000 เป๋น 10,000 บาท อนุโมทนาตวยกั๋นเน่อ สาธุ ศรัทธาอยู่ยังบ้านยังจองก็ยกมือสาธุตวยกั๋นเน่อ ก็เดี๋ยวจะหื้อ ถ้าได้เวลาแล้วจะหื้อเจิญเปิ้นอู้หื้อหน้อย มูลเหตุความจูงใจ๋ตี้มาตานตวยกั๋น 5,000 เพิ่มแหม 5,000 เนี่ย มันมีแรงจูงใจ๋จาใด ก็เดี๋ยวจะหื้อเปิ้นได้อู้ได้จ๋าเนาะ ซึ่งต๋อนนี้ตะกี้อู้เถิงพระอานนท์ถามพระพุทธเจ้าว่า พระองค์ยิ้มหยัง พระพุทธเจ้าก็ตอบว่า อานนท์ บ่าเดี่ยวเนี้ย ระหว่างจายตุ๊กตะเอาแคบหมูมาแป๋งผะตีบ ตี๋นเสื้อตั๋วเก่ากับอ่องบ่าก๊วยเต๊ดมาแป๋งผะตีบ ต๋ามปู๋จากูเนี่ย กับพระแม่คงคาเนี่ย กับพญาเจ้าเมืองแป๋งผะตีบสีสาย 84,000 ดวงแวดปู้นน่ะ แล้วก็มันบ่ใจ้บุญของพญาเจ้าเมือง เป๋นบุญของจายตุ๊กตะ พระอานนท์ก็ถามว่า เอ้า แล้วเขาจะฮู้ได้อย่างใดว่าเป๋นของจายตุ๊กตะ วันพูกเขาตึงจะมาหา แจ้งบ่แจ้ง พญาเจ้าเมืองก็ดาขันข้าวตอกดอกไม้ไป จายผู้นี้ก็ดาขันข้าวตอกดอกไม้ไป เพราะว่าปู๋จาผะตีบพระเจ้าเมื่อค่ำละ แจ้งบ่แจ้งก็เอาข้าวตอกดอกไม้ไปปู๋จาพระพุทธเจ้า พญาเจ้าเมืองถามก่อนเลย ไหว้สาพระพุทธเจ้า แผ่นดินไหวตะคืนเนี่ยเป๋นบุญของใผ พระพุทธเจ้าก็บอกว่า บ่ใจ้บุญของพญา บ่ใจ้บุญของพญา เป๋นบุญของจายตุ๊กตะ มันเอาหน่วยบ่าก้วยเต้ดมาควักเป๋นอ่องคะล่อง บีบน้ำมันหมูเข้าใส่ เอาตี๋นเสื้อแป๋งตี๋นก๋า แล้วก็เอาจุ่มในหั้นต๋ามปู๋จาเนี่ย ก็ได้บุญ แผ่นดินจึงไหว พญาเจ้าเมืองถามพระพุทธเจ้าว่า บัดเดี๋ยวเนี้ย ข้าก็ใค่ได้สักเกิ่งโลบุญเนี่ย เยียะได้หา พระพุทธเจ้าตอบเป๋นนัยยะดังกล่าวว่า หื้อพญาเจ้าเมืองไปถามจายตุ๊กตะผ่อลอ ถ้ามันขายหื้อ เอาเลย เต้าใดก็ซื้อ พญาเจ้าเมืองก็หื้อเสนาไปถามตุ๊กตะ ตุ๊กตะบอกว่า บ่จ้างขาย ถ้าพญาเจ้าเมืองเต๋มใจ๋หื้อเต้าใดก็เต้าอั้นนะ พญาเจ้าเมืองก็เลยฮ้องจายตุ๊กตะไปนั่งส่องหน้า ว่าบุญมึงเนี่ยกูจะซื้อเอาเกิ่งนึ่ง แล้วกูจะแบ่งเมืองหื้อมึงเกิ่ง จ๊างกูมี 20 ตั๋ว กูจะแบ่งหื้อมึง 10 งัวมี 200 แบ่งหื้อมึง 100 เป็ดไก่หมูหมาสะปะ กูจะแบ่งหื้อมึงเกิ่ง แต่เมียบ่หื้อ เพราะเป๋นเมียกู พญาเจ้าเมืองบ่หื้อเมีย หื้อก๋านเข้าของสมบัติเกิ่งนึ่ง จายตุ๊กตะคนนั้นก็เลยได้บุญในทันต๋า ป๊นจากตี้ตุ๊กตี้ยากละ ต้านพระครูสังวร อาทรสังวรคุณ วัดบ้านเหล่า บ้านต้อเมืองลังเนาะ ป่าตัน บริจาคมาแถม 500 บาท ก็ขออนุโมทนากับตุ๊ลุงนะครับ ตุ๊ลุงผ่อในยูทูบ ตุ๊ลุงผ่อในยูทูบตี้เปิ้นถ่ายทอดสดเนี่ย หันว่าอาตมาอู้จ๋ากับศรัทธาตังหลาย ระดมทุนจะแป๋งหนตางขึ้นฟ้าน่ะ ตุ๊ลุงเปิ้นจะฟังวิทยุละผ่อนี่ตลอด เปิ้นฮอมมาแถม 500 ก็ขออนุโมทนา นอกจากนั้น นางอย่างนี้ รัญจวน ปัญโญ ร้านขายผ้า ร่วมทำบุญมาแถม 100 บาท อันนี้ก็ฟังจากสถานีวิทยุ แล้วก็หื้อฮอมมา ต๋อนนี้ต้านพระสมชาติ ชาตะปัญโญ เปรียญธรรม หรือเฮาฮู้จักในนามมหาสมชาติ วัดบรรพตสถิต ตะเจ๊าปาศรัทธาไปแอ่วดอยอินทนนท์ ก็นึกว่าไปกระด้างบนเห็นแล้ว ลงมาอยู่ตันอยู่ ตันตี้จะประกอบพิธีกรรมในตางพระพุทธศาสนา ก็นิมนต์พระเจ้าพระสงฆ์นะครับ ต๋อนนี้บ่ายโมงกับ 11 นาทีละ ก็เดี๋ยวเฮาจะได้เริ่มพิธีกรรมในตางพระพุทธศาสนา ต้านพระมหาสมชาติก็มาละ ต้านอาจ๋ารย์พระครูกัลยาณประโมทย์ เจ้าเก๊า เจ้ากำกึ๊ด โดยคุณพนิตาก็เดินทางมาเถิงละ นิมนต์นะครับ พระเจ้าพระสงฆ์ทุกรูป จุ๊ต๋นจุ๊องค์ มาเป๋นสงฆ์ตวยกั๋นกำ ตึงหื้อตาน ตึงจะฮับตาน แต่บ่หื้อฮับเงิน ต้องเอาเงินไปแม่หลองใต้หมด ฮับตาน หื้อตาน ฮับตานตวยกั๋น แต่บ่ถวายสักบาทนะครับ จะเอาไปแป๋งถนนหมดเลย จะเอาไปแป๋งถนนหมดเลย บ่ตานใผสักต๋นสักองค์ อนุโมทนากับหลวงปู่ดอย ตี้อยู่ตังเวียงป่าเป้า ต้านอาจ๋ารย์พระครูปริยัติรัตนโชติ เจ้าคณะต๋ำบลเวียง แล้วก็ต้านพระครูบวรธรรมาภิราม เจ้าคณะต๋ำบลแม่เจดีย์ เขต 2 เขต 2 ได้ปาลูกเลี้ยงเอี้ยงคำ ตึงลูกศิษย์ลูกหา เอาสะปะสะเปด มาตึงโฮงทาน มาตึงสะปะ มาฮ่วมทำบุญสุนตานตวยกั๋นนี้ ก็เดี๋ยวเฮาก็จะพร้อมใจ๋กั๋นหื้อตาน นิมนต์นะครับ ตี้อยู่ในวิหารก็นิมนต์ขึ้นอาสน์ตวยกั๋นหมดนะครับ นิมนต์อาสน์ตังหน้าพี้เน่อ นิมนต์ ลำปางบ่ปักก็ได้ คะแนนเป๋นเงินมาใส่ขันอย่างเดียว จ๋ำนวนเท่าไหร่ แสนสาหัสก้า ตังลำปางฮอมต้านมหาสมชาติมา จะปักต้น อาตมาว่าบ่ถ้าปักอะ บ่ตันกิ๋นอะ เอาใส่ซองตานตึงหมดเลย ถ้ามาปักต้นเนี่ยมันจะได้ตานบ่าย 3 หมดอะ เพราะหลายท่านอยู่ไก๋ เจียงฮายก็เดี๋ยวจะได้ปิ๊กไปแว่แหมหลายตี้อยู่ ตะเจ๊ามาแว่ฮอมศพบ้านหยาหุ อำเภอสันก๋ำแปง หลวงปู่มาแว่ฮอมตะเจ๊าละ ต๋อนนี้ก็นิมนต์นะครับ นิมนต์บนอาสน์เน่อ วัดฝายหินด้วยนะครับ ตุ๊ลุงหนุ่ม ตุ๊ปี้หนุ่ม ต้านตะวัน นิมนต์มาเป๋นสงฆ์ฮับผ้าป่าตวยกั๋นนี้ จะได้บุญตวยกั๋นนักๆ หลายๆ เถิงแม้ว่าเฮาบ่ได้ตานสักบาท ก็เป๋นสงฆ์ฮับ ก็เป๋นเนื้อนาบุญละ นิมนต์ครับ ต้านอาจ๋ารย์พระครู บวรธรรมาภิราม อาจ๋ารย์พระครูปริยัติครับ นิมนต์ เอาเจ้าคณะขึ้นตังหน้า เฮาตุ๊เจ้าธรรมดามาตังหลัง เอา ไหลกั๋นมา ตี้เหลือก็นิมนต์นะครับ ขึ้นแต้นสัง ตุ๊ลุงยองนิมนต์ตังบนเว้ย บ่ได้อู้กั๋นเตื้อ ก้องหันหน้าสัวไมค์หื้อกั๋นละ โอ้ หื้ออยากก้ายตั้งแต่เมืองงายมาละ อู้คนเดียวตั้งแต่เมืองงายมา นิมนต์ต้านสมชาตินะครับ ต้นบ่ถ้าปักละ ใส่ซองอย่างเดียว จะอ่านก่อ ถ้าเขา อนุโมทนาเน่อ ศรัทธาตังหลาย นี่ฝากฮอมก้าน้ำก้าไฟมา มีแม่ทองเครือ ชัยกันทา บ้านสันบุญเรือง ห้างฉัตร นายสุรชาติ นางวาสนา อู่ป้อ บ้านนาบอน เสริมงาม บำรุงก้าน้ำก้าไฟของวัด ก็อนุโมทนาตวยกั๋นเน่อ สาธุในบุญกุศลตี้แม่ฝากมาตานเนาะ นิมนต์นะครับ ครูบาอาจ๋ารย์ ต้านพระครูปริยัติ ต้านพระครูบวร ขึ้นมาตังบนเลยเน่อ จะได้เริ่มประกอบพิธีกรรมในตางพระพุทธศาสนาแล้วนะครับ ขยม สตางค์อยู่ตี้ขยม อ๋อ อันมันก่ำลังกิ๋นข้าว นิมนต์ขึ้นนั่ง นิมนต์ตุ๊ลุงอู้จ๋าสักหน้อยก่อน ก่อนตี้จะทำพิธีนี้ กะเดี๋ยวถ้าระหว่างทำพิธีแล้วจะได้เจิญต้าน สจ. อู้ ทดสอบ สอง สาม สี่ ปี้น้องบัวกั้งมีกี่คน ฮะ บัวกั้ง เดี๋ยวมาฮับรางวัลเน่อ ปี้น้องบัวกั้งเปิ้นนั้น เปิ้นเย็บผ้างามอีกบ่ เปิ้นทำผ้ากฐิน ผ้าจีวรอะหยังเปิ้นทำหมดบัวกั้ง แต่เสี้ยงจูบรุ่นนี้ไปก็มีแล้วเนาะ แม่บัวลั่นเขา อันนี้ทำผ้าหื้อครูบา ครูบาบุญจุ่ม ครูบาบุญจุ่มนี่จะใจ๊ผ้าของอี่แม่เขาตึงนั้นเนาะ ผ้าอย่างเอี้ยนะ ของครูบาบุญจุ่ม อันนี้ลูกศิษย์เปิ้น ผ้านะ วันนี้เนาะ ก็มาเถิงแต่เจ๊าละ มาเถิงก่อนหมู่อี่แม่เขาก่อน แม่จันเพ็ญ อันนั้นลืมจื้อไปแล้วนะ ฮะ มานั่งหน้าเพ่ เดี๋ยวจะประกอบพิธีละ น้องจะโทรหาไอ้เบิ่มแล้วเถิงไหน เปิ้นจะตานละ ขึ้นมา หมู่ลำปางขึ้นมาเลย ปักต้นลุ่มปู้นก่ะ คุณโยมกนกพิชชัยนา 1,000 บาท กนกพิชชัยนา 1,000 บาท อี่แม่จกออกกำละ มีตังค์หย่อยไปนักอะ 1,000 บาท เดี๋ยวเปิ้นโทรมาตะกี้ คุณโยมกนกพิชชัยนา เมืองฝาง 1,000 บาท ปันเดียว ปัน เปิ้นฮอมปัน กนกพิชชัยนา 1,000 บาท ก็เป๋นอีกงานนึ่งเนาะ ตี้คลื่นสีขาว ครูบาอาจ๋ารย์ได้จ๋ำเป๋นต้องบอกบุญกับศรัทธาญาติโยม เพราะว่าถ้าบ่บอก ลำพังครูบาอาจ๋ารย์ก็บ่มีตังค์จะไปซื้อ